ফেম করে বিয়ে করার ফরে জেনার গুনাহ মাফ হবে কি না? তইলে হাম বানাই ফেলাইছ আগে। আস্তাগফিরুল্লাহাল আযীম। লা হাওলা ওয়ালা কুওয়াতা। আরে নসিব, হদ্দুরত বরবাদ অইয়্যো চিন্তা গর গই। ফেম গরার ফরে, ফেম গইত্তো কইয়্যে কেনে, ফেম কিয়াত্তো যদি ফেম গইত্তো মনে কঅ মাইয়াফুয়ার লগে, ইতে তে জেনা গরিবার খিয়াল অইয়্যে। এই যে ঠিক না? হনো ফুয়া যদি ফেম গরিবার খিয়াল অইয়্যে, ইতে তে জেনা গরিবার খিয়াল অইয়্যে। কারণ ফেম হনো জায়েজ নাই মাইয়াফুয়ার লগে। বিয়া ছাড়া হনো ফেম? উন ন মাতর কা? বিয়া ছাড়া হনো মাইয়াফুয়ার লগে ফেম গরন জায়েজ নাই। ফেম গরিবার খিয়াল অইয়্যে মানি, মাইয়াফুয়া ইবার লগে জেনা গরিবার লাই কি অইয়্যে? হতা বুঝি লঅ গই যা। ওই কলেজ ইউনিভার্সিটি চঅ গই, জুফে জাফে জঙ্গলত বই বই এন ফেম গরের দে ভাই। তার বুঝা ফইত্তো ন। ফিরিত মানি ফুডুর ফাডুর। হাম নাই যাত্তে হাম গরন। বাঁদরর নান হাজ্জুয়াইয়েরে, কুইট্টাইয়েরে ফোক বাসন। এই জবানার ফিরিতির লক্ষণ। আবু তালেবে 40 জন ব্যবসায়ী লই সিরিয়া যাইবো। হনা হডে যাইবো? সিরিয়া যাইবো। সিরিয়া যেত্তে যাইবো, আবু তালেব হঁত্তে যাইবো, সামনের সপ্তাত, অমুক বার দিন। রেডি অই গিয়ে গই বেগ্গুন, বেগ্গুন রেডি টেডি অইয়েরে, টিঁয়া ফইসা গোছাই গাছাই লইয়ে, ঘোড়াত গরি, উডত গরি যাইবো গই, এক একজন 40 জন ব্যবসায়ী। বেগ্গুন দল অইবো, ফজরত ভোরে ভোরে যাইবো গই। হঠাৎ করে হযরত এই আবু তালেব যখন চিন্তা করলেন, ভোরে ভোরে চলে যাব সিরিয়ার উদ্দেশ্যে, 40 জন ব্যবসায়ী দল অইবো। ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা এত্তে মারা ন যায়, ফরামর্শ গরের, "বিবি, ব্যবসার উদ্দেশ্যে সিরিয়া যাইয়ুম, আঁরা দুনুজন হতা হইতে হইতে গাট্টি গোছা গোছাইতে গোছাইতে, টিঁয়া ফইসা গোছাইতে গোছাইতে রাইতর তো প্রায় 11টা 12টা অই গিয়ে গই।" হঠাৎ গরি আবু তালেবেত্তে মাথাত আইস্যে দে, অবুক, আঁর বাফত্তুন আঁই এক্কান দায়িত্ব লইলাম, জানত্তুন, বউঅত্তুন, ব্যবসাত্তুন আঁর ভাইফুতরে আঁই বেশি কি গরিগম? মহব্বত গরিগম। আঁই তো এক মাসর লাই সিরিয়া যাইর গই, আঁর ভাইফুতরে তো হতা ইয়ান অইছে হঅন নি? হোয়া ন যায়, মাতা ন যায়। অবুক, আঁর ভাইফুত ফজর ঘুমত্তুন উডি যদি আঁরে তোয়াই দেয়, মন যদি হরাফ অই যায়, তইলে আঁর আব্বা আব্দুল মুত্তালিব নারাজ অই যাইবো। আল্লার কাবা শরীফর গিলাফ ধরিয়েরে হই দে, বড় অফরাধ অই যাইবো গই। রাইতর 12টা বাজের, এহন তো আঁর ভাইফুত ঘর এক্কান একলা দি দে, এডে ঘুম যার। নুরুন্নবীত্তু ঘুম আসে না? ইবা ছোড লার দে না, ইবা নবী ন না? এসে হন নি? محمد سر قدرت ہے، رمز اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ সালাতুন ইয়া। আহা। عشق کی زہر جو متنے کی گزارا، دلیل نہیں ان کو نہ ملا یہ سہارا۔ রসুল পাকর হনো দলিল নাই, হনো মেসাল নাই। ঠিক নে? আহা। অবুক, রাইতর 12টা বাজের, আঁর ভাইফুত ঘুম যার, হোয়া ন গেল, আঁই তো ভোরে ভোরে যাইয়ুম গই, এক মাস লাগিত ফারে, দেড় মাস লাগিত ফারে। তবুও ভাইফুতরে দরজাগান খুলি চাই না এক নজরে। এইল্লা দরজা খুলেদ্দে, এত্তে তো কারণ নাই। এসে হন নি? জ্বলিলেও বোম্বা জ্বলতো দেরি। হোনায় হোনায়, নইলে তেলর বাত্তি দি লাইতো। আইনে? আবু তালেব বলতেছে, আমি যখন দরজা খুললাম, দেখতেছি আমার ভাতিজা ইমামুল আম্বিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দে নুরানি দুয়া চোখ মোবারক খুলিয়েরে চেহারাতে দেখছি এমন ভাবে নূরের প্রকাশ চেহারা দিয়ে বের হচ্ছে, গোটা ঘর দেখতেছি নূরের আলোকিত হয়ে গেল। আবু তালেবে হদ্দে, উনাই কি দে? অ ভাইফুত, ঘুম ন যঅ? না চাচা, ঘুম ন আইয়ের, এনে শুই লই দেরি। তইলে গম অইয়ে। তইলে কি অইয়ে? তোঁয়ারে সজাগত ফাই দে আঁই ভালা অইয়ে, অ ভাইফুত। আঁই ফজরে ভোরে ভোরে সিরিয়া যাইয়ুম গই, 1 মাস 1.5 মাস লাগিত্তারে। চাচা তো ন থাইক্কুম, তোঁয়ার মার লগে উম্মু ফাতেমা বিনতে আসাদর লগে থাকিবা দেরি। আঁর নবী ন মাতিল অই। কিরে অ ভাইফুত, কিছু হইবা না? আঁর রসুলরে জিজ্ঞেস গরের দে। না কি হইয়ুম? এডে থাইত ফারিবা না, না চাচার লগে সিরিয়া যাইবা গই? থাকিত ফারিবা না চাচার লগে? আঁর নবী ছোড, কিন্তু ইবা বুইস্তু মুআল্লিমান, আল্লাহ ইবারে শিক্ষক হিসাবে ফাটাইয়ে দে, শিখিবার লাই ন, শিখাইবার লাই। হইছে হন নি? وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما. আর রহমান আল্লামাল, আল্লায় রহমানর তক্তাত বোয়াইয়েরে যা শিকা ফরে, যা ফরা ফরে, বেয়াগ্গুন আল্লায় নিজে ফরাইয়েরে শিক্ষক হিসাবে আল্লাহ সুবহানাহু ওয়া তাআলা দুনিয়ার জমিনত ইমামুল আম্বিয়াকে পাঠিয়েছেন। আহা। অ ভাইফুত, তুঁই কি আঁর উয়ারে না সিরিয়া যাইবা গই? রসুল পাকের এই ছোড অবস্থায় জবানে পাকে উত্তর দিতে লাগলেন, চাচা, সিরিয়া গেলে মনে হয় ভালো হতো। ছোড ন? এই যে ন মাতের কা? সিরিয়া গেলে মনে হদ্দে। আবু তালেবেত্তু ফোয়া আছিল দে তিন্নুয়া। জাফর, আকিল, আলী। এসে হন না। জাফর, আকিল, আলী। আহা। তিন্নুয়া ফোয়াত্তুনো আঁর নুরুন নবীরে বেশি আবু তালেবে মহব্বত গরের। তইলে অ ভাইফুত, এক্কান হাম গরিবো না, অবুক, আঁই তো বড় ভুল গরি ফেলাইতাম। 1 মাসর লাই যাইতাম গই, আঁর ভাইফুতর মন্নান আঁধার থাইকতো। তইলে অ ভাইফুত, এক্কান হাম গরিবো, ভোরে ভোরে যেত্তে বাআর অই যাইয়ুম গই, তুঁই তোঁয়ার হঅর-সুররে মিক্কে উগ্গা গাট্টি বাঁধি ফেলাইয়ো নি, চাচা ভাইফুত দুনুজন আল্লার শরত গরি হালিয়া 40 জন ব্যবসায়ী লইয়েরে সিরিয়ার উদ্দেশ্যে রওনা দিয়ুম। সুবহানাল্লাহ হইতো মনে ন হর দে না? আরো বড় গরি হঅ। উগ্গা সুবহানাল্লাহ, উগ্গা আলহামদুলিল্লাহ, আল্লার দরবারত কবুল গরাইতে অইলে আসমান জমিনর হালি জাগা ইয়ান ফুরাই যাইবো গই হর দে। সাগরর ফানিত্তুনো বেশি সুবহানাল্লাহর ফজিলত বিলে হর দে। উগ্গা কবুল গরাইতে অইলে মিজানর ফাল্লা ফুরাই যাইবো গই হর দে। ইয়াল্লা সুবহানাল্লাহ, আলহামদুলিল্লাহ, দরুদ শরীফ এগুন ফরনত থাইবো, জীবনর গুনাহ ঝরনত থাইবো, অন্তর ইয়ান মদিনার লই কানেকশন অনত থাইবো। সুলতান শাহ রহমতুল্লাহ আলাইহি। মাজার কুন্দি? তাঁর রুহ মুবারকত এই মাহফিলর সোয়াবুন ফোঁছাই দঅ। সুলতান শাহ রহমতুল্লাহ আলাইহি বেলায়তর খুশবু আল্লাহ মাহফিলত নসিব গরো। তইলে আইয়ুন। ভোরে ভোরে আবু তালেব উডি গিয়ে গই, গাট্টি তো লাতিয়ে বাঁধি ফেলি গিয়ে। আঁর ভাইফুত উইট্টে নি হইতে ন ফারি। আর নুরুন নবীর ঘুম আছে না। আইজ আবু তালেবরে ধরা ন দে না। এই যে হন নি। يعرفونه كما يعرفون أبناءهم। নিজর ফোয়াত্তুনো নুরুন নবীরে বেশ চিনতো। ন মানে কা কাফের অলে ক্ষমতা যাইবো গই দে। আবু জেহেল, আবু লাহাব নিজর ফোয়াত্তুনো বেশি চিনতো। ন মানে দে কিল্লাই, ক্ষমতা যাইবো গই দে, হদে ইবারে মানিলে তো আঁই শেষ। এই যে হন নি। তরাতরি ফজর অইয়্যে ভাই, ভোরে ভোরে আঁধার। সুবে কাজেব। সুবে সাদেক অইলে ফঅর। সুবে কাজেব অইলে দে, এক্কা হঅ না। আঁধারে আঁধারে উডি গেল গই। আবু তালেব হদ্দে, এক্কানা গরি আঁর ভাইফুত উইট্টে নি চাই, গোছাই গাছাই লইয়্যে নি। এইল্লা দরজা খুলে দে, দেখে দে আঁর নুরুন নবী গাট্টি লইয়েরে রেডি। রসুল পাকে গাট্টি মুবারক লই, অ ভাইফুত উডি গেইয়ো না? হদ্দে আঁই তো বউত আগে। রসুল পাকর ঘুম আছে না? আঁরা উজু কালাম বানাই, আতিক্কে জুরানি আই গেলে গই, উজু আছে না গেইয়ে গই? এসে ন মাতর কা? আর আঁর নুরুন নবী ঘুম গেলে উজু ন ভাইনতো। আঁর নবী ঘুম গেলে কি ন ভাইনতো? কিয়া? রসুল পাকর জাহেরি দুই চোখ মোবারক বন্ধ অইলেও ভিতরর সমস্ত চোখ মোবারক বেগ্গুন খুলিয়েরে গোটা পৃথিবী বিচরণ গইত্তো। উজুনুন লাহু, আঁর নবীর আগাগোড়া হান, আগাগোড়া চোখ মোবারক। ইয়াল্লা আঁরা উজু বানাই ঘুম গেলে উজু যায়গই, আঁর নুরুন নবী ঘুম গেলে উজু ন ভাঙিবো। সুবহানাল্লাহ ন কইলে? আঁরার শরীলত মশা মাছি বইয়ে না? ন মাতর কা? আঁর রসুল পাকর 63 বছর জিন্দেগি, আঁর রসুল পাকর শরীল মোবারকত হনোদিন মশা মাছি ন বইয়ে। মশা মাছি বসে নাই। কিয়া? মশা মাছিয়ে হদ্দে, আঁরা ফায়খানাত, ফেসরাবত, নালাত, নর্দমাত, খারাপ জাগাত বসি। রসুল পাক অইলদে মুতাহহারাতুন তাতহিরা, পবিত্র নবী। ইয়াল্লাই মশা মাছি হনোদিন আঁর নবীর শরীল মোবারকত ন বইয়ে হদ্দে। বড় গরি। বইস্তো মধু ফোক। কি ফোক? মধু ফোক অল আঁর নবীর শরীল মোবারক চারিমিক্কে বইস্তো। সুঁই সুঁই নাকদি গেরান লইতো মধু ফোকে। তে আঁর নবীয়ে মধু ফোকরে জিজ্ঞেস গরেদ্দে, আঁর রসুল তো প্রত্যেক জাতের ভাষা বুইজতো, বুইজতো মুআল্লিমান। প্রত্যেক জাতের ভাষা বুইজতো। তো মধু ফোকরে ডাকিয়েরে নুরুন নবী হদ্দে, ও মধু ফোক, শরীলত বই বই কি গরদ্দে? হদ্দে নুরুন নবীত্তুন নবুয়তর গেরান লইদ্দে। রসুল পাকর শরীল মোবারকত্তুন নবুয়তর গেরান লইদ্দে। তো তোরারে এই সাহস দিয়ে হনে আঁই নবীর শরীল মোবারকত বইবেল্লাই? হদ্দে, ইয়া রসুলুল্লাহ, আঁরা বিয়াদব ন। আঁরা গোস্তাখে রসুল ন, বিয়াদব ন। হদ্দে কিয়া? হদ্দে আঁরা বাসাত্তুন যেত্তে বার অই, ফুলর বাগানত যাই যেত্তে বই, হঅ না, বাসাত্তুন হডে? ফুলর রস ইবে তিতে, এই যে, ইবে মিডে ন। ফুলর রস ইবে, হদ্দে ইবে সুঁইয়েরে টানি যেত্তে গালত লই, ইন্দিত্তুন শুরু গরি দে, বাসা ফইজ্জন্ত 1 মিনিটর লাই, ইয়া রসুলুল্লাহ, সমরে ব্যর্থ ন দি, অনে রসুল পাকর উদ্দি দরুদ শরীফ শুরু গরি দি। ইয়াল্লাই তিতে রস এগুন বাসাত ঢুকাইতে ঢুকাইতে এগুন মধুও পরিণত অই গেইয়ে গই। ইয়াল্লাই আঁর নবীয়ে হদ্দে, মধু ফোকের আঁসা আঁসা মধু, দরুদ শরীফ ফরইন্না মধু ইবে যে খাইত্তের গিয়ে, ইতারে 300 গান রোগের শেফা বুলি কইয়ে। বুঝইন ন পারি? হোয়ান? 300 রোগের শেফা। আঁসা আঁসা দরুদ শরীফ ফরইন্না মধু, খাঁটি মধু, যে খাইত্তের গিয়ে, হশ গান রোগের? 300 গান রোগের শেফা। সুবহানাল্লাহ। কিয়া, এর ভিতরে আঁর রসুলর দরুদ শরীফ বাইজ্জে দেই। কিন্তু আঁরা খাঁটি মধু ফাইন্নি। আঁরাল্লাই শুধু সোঁলা ইয়ান স্যাম্পল রাখি, চিনি দি মারি আনি, ও ভাই, মধু ফোক কই, রস কই, মধু কই, আঁরারে খাবাইয়েরে উল্টা ডায়াবেটিস বাড়াই ফেলি আরো। শেফা তো দূরর কথা, আরো উল্টা ডায়াবেটিস কম আছিল দে কির কি? হনো ভুলর না? আসল, হ্যাঁ? আসল মধু নাই, ওই সোঁলা আছে দে। বুঝছো? এত্তুনও সুঁইয়েরে রস খাই ফেলাইয়ে। ফেম করে বিয়ে করার পরে জেনার গুনাহ মাফ হবে কিনা? তইলে কাম বানাই ফেলাইছ আগে। আস্তাগফিরুল্লাহাল আযীম। লা হাওলা ওয়ালা কুওয়াতা। আরে নসিব, হদ্দুরত বরবাদ অইয়্যো চিন্তা গর গই। ফেম গরার পরে, ফেম গইত্তো কইয়্যে কেনে? ফেম কিয়াত্তো যদি ফেম গইত্তো মনে কঅ মাইয়াফোয়ার লগে, ইতে তে জেনা গরিবার খিয়াল অইয়্যে। এই যে ঠিক না? হনো ফোয়া যদি ফেম গরিবার খিয়াল অইয়্যে, ইতে তে জেনা গরিবার খিয়াল অইয়্যে। কারণ ফেম হনো জায়েজ নাই মাইয়াফোয়ার লগে। বিয়া ছাড়া হনো ফেম? ন মাতর কা? বিয়া ছাড়া হনো মাইয়াফোয়ার লগে ফেম গরন জায়েজ নাই। ফেম গরিবার খিয়াল অইয়্যে মানি, মাইয়াফোয়া ইবার লগে জেনা গরিবার লাই কি অইয়্যে? কথা বুঝি লঅ গই যা। ওই কলেজ ইউনিভার্সিটি চঅ গই, জুফে জাফে জঙ্গলত বই বই এন ফেম গরের দে ভাই। তার বুঝা ফইত্তো ন। ফিরিত মানি ফুডুর ফাডুর। হাম নাই যাত্তে হাম গরন। বাঁদরর নান খাজ্জুয়াইয়েরে, কুট্টাইয়েরে ফোক বাসন। এই জবানার ফিরিতির লক্ষণ। আবু তালেব। খেয়াল আছে না? ফইল্লা নুরুন নবী, শেষ নবীর উম্মত অইত্তারগি দে আঁরা হত বড় কুয়াইল্লা মানুষ। হরে রসুলে পাক একদিন ফজরর নামাজ ফরি মা ফাতেমার ঘরত ঢুইক্কি। দেদ্দে মা ফাতেমা, হাসান আর হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা দুনু ভাই দরজাত বই লইয়্যে। মা ফাতেমা ফিডা বেলের, এইসে ক, ফিডা মোবারক বেলের। বেলের ফুরের, বেলের ফুরের। আঁর রসুল যেত্তে গেইয়্যে, হাসান আর হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা দুনু ভাইয়ে হদ্দে, আম্মা জান, নানা জান আইয়্যের। নানা জান? হ্যাঁ, আব্বা রসুল যেত্তে আইয়্যের, ফিডা বেলানি বাদ দি, নুরুন নবীর সম্মানার্থে মা ফাতেমা দাঁড়িয়ে গেলেন। ন মাতর কা? ফিডা বানা ফেলা বাদ দিয়েরে নুরুন নবীর সম্মানার্থে মা ফাতেমা দাঁড়িয়ে গেলেন। মা ফাতেমা যুদি রসুল পাকের হুজরা মুবারকত ঢুইকতো, মা ফাতেমার সম্মানার্থে নুরুন নবীও দাঁড়িয়ে যেতেন। ইয়ান দলিল। ইয়ান এক্কানা নবীরে ইয়া নবী কই সালাম দিলে বেদাত, বেদাত। ওরল্লাই 4 ঘন্টা থিয়াই লই দে কি রে, ডাবলু দুনিয়া থিয়াই লই দে কথা আরো রে। ওরল্লাই থিয়াই লই দে তোত্তে বেদাত ন লার। ইন্দি কিনি গরি নুরুন নবীল্লাই থিয়াই দে তুই বেদাত শিরিক তোর। হত্তর বদনসিব ওয়ালা মানুষ এহন চিন্তা গরো। বুলন না কেন? আল্লাহ গুনত্তুন উম্মত অলরে হেফাজত গরক। এক্কান বড় গরি কও না। নাতি, নাতি অল বড় মহব্বত। কও না নাতি? ইয়াল্লাই দাদা অলে, নানা অলে, নিজর ফুয়াত্তুন নাতিরে বেশি মহব্বত গরে। আচ্ছা, কও না, কও না। রসুল, সুন্নতে রসুল। হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা দুনু ভাই আঁর নবীরে বেড়াই ধইরগে। ও নাতি বয়, আঁর ফাতেমা কি রে দে? ও আব্বা রসুল, ফিডে বানাই দি। হদে তইলে ফিডে তুই বানঅ নি? আঁই নবী তইলে এক্কানা ফুরি চাই না, এইসো। তুই বেলনত থাকো, আঁই ফুরনত থাকি। দয়াল নবী, নুরুন নবী উগ্গো ফিডা মোবারক আতত লইয়্যে, কেঁচা ফিডা রি? ন মাতর কা? কা মাতিলে গম লাগে রে, কি ফিডা? মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বেইল্লে দে তুনুকা কেঁচা ফিডা? এইল্লে এইল্লে ন গরে? থাবার দিবার আগে এক্কানা গরে তো। আইনে? আঁর নবী দুই আত মোবারক দি এইল্লে এইল্লে গরি ফিডা উয়ো হডে? থাবা মোবারকত যেত্তে দিয়্যে, চুলা জ্বলের না? বড় গরি ক, জ্বলের না? ওরে, 5 মিনিট যার, 10 মিনিট যার, 15 মিনিট যার, চুলা জ্বলনত আছে, থাবা লাল অই গেইয়্যে, কিন্তু ফিডার হনো ফরিবর্তন। আব্বা রসুল, উল্ডাই ফুল্ডাই দে দে ফিডা তাই যে কেঁচা তাই গেইয়্যে গই। ইয়া রসুলাল্লাহ, ন তো বুঝিলাম। অজি ন বুঝিলা না? ইয়ান নুরুন নবীর আত মোবারক নয় না? এ রসুলের নূরের আত বাইজ্জে দে, দুনিয়ার আগুনে আর এই ফিডাটা জ্বালাইতে পারতেছে না। নুরুন নবীর নূরের আত বাইজ্জে দে, দুনিয়ার আগুনে আর ফিডা ইবারে জ্বালাই ন ফারের দে। তইলে আশেকে রসুল যিবা অইবা, নবীর লগে যিবা বাজি যাইবা, ইবারে কেনে জাহান্নামের আগুনে জ্বালাইবো? নুরুন নবীর লগে বাজি গেলে ইবারে কেনে জাহান্নামের আগুনে জ্বালাইবো? বুঝাই ন ফারি? আল্লাহ আঁরারে আশেকে রসুল কবুল গরক। আহা। আইয়ন ভাইঅল, মুরব্বিঅল। গাঁঠি বরাবরে, খেয়াল আছে না? হ্যাঁ, বরাবরে 40 জন ব্যবসায়ী হাজির অইয়্যে। এডে শিয়ানা শিয়ানা মানুষও নাই নিয়ে। ব্যবসায়ী তো চালাক। আচ্ছা, ব্যবসায়ী অল, ব্যবসায়ী বেকুব ন। কিভাবে ঠগা ফরে ব্যবসায়ী অলত্তে জানা আছে। এইসে কন নি? সময় আঁরা গোস্ত বিয়ারি বেগ্গুন তো বা খারাপ ন। হদু বালা মানুষ আছে। হদে টিঁয়াও দঅ দিবি, গোস্তও দঅ দিয়ুম। এইল্লে বউত আছে। আর হদু অই ভাই, আঁরার ঢুইক্কে উজুর ফাইলে, জাহাঙ্গীর উজুর আইস্যে, এক্কানা চাই চিতি দে, দে মানি আড্ডি টাড্ডি আঁকাই গলাই দে। ফাল্লা এন ভাবে ধইরগে দে, যেন 1 কেজিত 5 চাবা দি ফেলে ইবান লাইগ্যে ভাই। বাড়িত আনি 3 চাবা ফুরাই ন ফারির দে। বুইজ্জো কন নি? আঁরার ঢুইক্কে যেত্তে ফাইয়্যে সাম্মিক্কা মানুষ। জাহাঙ্গীর হুজুর আইস্যে, ওডা এক্কানা চাই চিতি দে, দে মানি ফুরানা আড্ডি টাড্ডি এগুন। যেগুন অসল অইলে অইয়্যে উন এনে গল্লা, কারণ হুজুরে তো আর দিতো ন। আঁকাই গল্লাই দি, ফডর ফডর আরো কাডি কাডি ফেলার দে। যেন 1 কেজিত 5 চাবা দি ফেলাইয়্যে ভাই। বাড়িত আনি 3 চাবা ফুরাই ন ফারি। আইস্যো।